আমি বয়াত হইলাম। এখন ইবাজু হুরুতায় কইও না, মাদ্রাসা তালাবার কইও না, যার ইচ্ছা কইবায় কও, যার কুনু জবরদস্তি নাই। যার ইচ্ছা আছে কইও, যার ইচ্ছা নাই কইও না। ইনো কুনু জবরদস্তির কথা না, যার স্বইচ্ছা দিলে মানেও, দিলে মানে নাই। আমি হুরুতায় কইও না, হুরুতায় আর মাদ্রাসা তালাবায় কইও না। আর বাকি যার ইচ্ছা আছে, আছে, ইচ্ছা করলাম। কেউ থাকি গেলে রই দিয়ে, কারণ মরি গেলে আল্লায় ধরবো আমারে। বদলে কান্না খোলাইলাম না মানে। জোরে কই, বিসমিল্লাহির রহমানির রহিম। أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن سيدنا ومولانا محمدا عبده ورسوله. আমি সাক্ষী দিতেছি আল্লাহ তাআলা এক, আল্লাহ তাআলা ব্যতীত আর কেহ ইবাদত বন্দেগীর লায়েক নাই। আর আমি সাক্ষী দিতেছি জনাব মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আল্লাহ তাআলার বান্দা এবং আল্লাহ তাআলার রাসূল এবং আল্লাহ তাআলার আখেরি নবী ও রাসূল। তিনি যে শরীয়তে ইসলাম আল্লাহ তাআলার নিকট হইতে নিয়া আসিয়াছেন, তাহা বরহক এবং সত্য। আমি ঈমান আনিলাম আল্লাহ তাআলার উপরে, আল্লাহ তাআলার ফরিস্তাগণের উপরে, আল্লাহ তাআলার কিতাব সমূহের উপরে, আল্লাহ তাআলার রসুলগণের উপরে, কিয়ামতের দিনের উপরে, তকদিরের উপরে, তকদিরের ভালো মন্দ সব কিছু আল্লাহ তাআলার তরফ হইতে হয়। আর ঈমান আনিলাম মরিয়া যাওয়ার পর জীবিত হওয়ার উপরে। আমি দাখিল হইলাম ইসলাম ধর্মে সাচ্চা দিলে, আর বেজার হইলাম কুফুর আর শিরকের ধর্ম সকল হইতে। আমি বয়াত হইলাম আকায়ে নামদার জনাব মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের মুবারক হাতে, তাহার খলিফাগণের ওসিলায় আমি ওয়াদা করিতেছি, শিরিক করিব না, জিনা করিব না, সুদ খাইব না, সুদ কাহাকেও দিব না, নমাজ রোজা ছাড়িব না, জুয়া তীর তাস খেলিব না, নিশা জাতীয় কোনো জিনিস পান করিব না, পিকনিকে যাইব না, বার্থডে করিব না, আমাদের মা বোন পরিবারকে বাজারে যাইতে দিব না। কাহার গীবত করিব না, কাহার উপরে তহমত লাগাইব না। আমি তওবা করিতেছি, সগীরা কবিরা, ছোট বড় সব গুনাহ হইতে। হে আল্লাহ, আমি বড় গুনাহগার, তুমি গফুর, তুমি রহমান, তুমি রহিম, তুমি বড়। তওবা কবুল করনেওয়ালা, তওবা কবুল করনেওয়ালা, আমার তওবা কবুল করো, আমার গুনাহ মাফ করো। আমি বয়ত হইলাম। এখন ইবাজু হুরুতায় কইও না, মাদ্রাসা তালাবার কইও না, যার ইচ্ছা কইবায় কও, যার, কুনু জবরদস্তি নাই। যার ইচ্ছা আছে কইও, যার ইচ্ছা নাই কইও না। ইনো কুনু জবরদস্তির কথা না, যার স্বইচ্ছা দিলে মানে, দিলে মানে নাই। আমি হুরুতায় কইও না, হুরুতায় আর মাদ্রাসা তালাবায় কইও না। আর বাকি যার ইচ্ছা আছে, কেউ থাকি গেলে রই দিয়া, কারণ মরি গেলে আল্লায় ধরবো আমারে। বদলে কান্না খোলাইলাম না মানে। আমি বয়ত হইলাম কুতবুল আলম, কুতবুল আলম শেখুল হাদিস হযরত মাওলানা শেখ আহমদ আলী রহমতুল্লাহি আলাইহির খলিফা এবং আমাদের অঞ্চলের আমিরে শরীয়ত ইয়াহইয়ার হাতে চারি তরিকায় চিশতিয়া সাবিরিয়া, চিশতিয়া নিজামিয়া, কাদিরিয়া, সুহরওয়ার্দিয়া, আর নকশবন্দিয়ায়। হে আল্লাহ, এই বুজুর্গানে দ্বীনের তাওয়াজ্জু আমার উপরে নাজিল করো। আমিন। সজরা ভাই যারা বয়াত অইছে, সজরা লইয়া যাইও। সজরার মধ্যে ছয়টা, আপনার বয়াত অইছে, আপনার পরিবার বয়াত, অটোমেটিক বয়াত অই গেছইন। গতিকে সজরা এখান নিবা, জেরক্স করি বেটিন্তরে আনতে, আপনারা ইন্তে লইবা ছয় তসবি 6000 বার আল্লাহ আল্লাহ। আর পরিবাররে দিবা ছয় তসবি তিন আনতা 4000 আল্লাহ আল্লাহ। শুধু আল্লাহ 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 করবা। আল্লাহু আল্লাহ আল্লাহ অইলো নায়। পেশাব পায়খানা, স্বামী স্ত্রী মিলামিশার সময়, নমাজর সময় বাদে বাকি সব সময় আল্লাহ আল্লাহ করতে পারবায়। উজু থাকলেও পারবায়, না থাকলেও পারবায়। বালিগ বালিগা অওয়ার বাদে নমাজ ছাড়িয়া থাকলে ই নমাজর কজা করা লাগবো, উমর কজা নমাজ। এই হায়েজ নেফাসর নবী মানুষ, বেটি মানুষর মাফ আছে, বাকি আপনাইন্তর মাফ নাই। নিয়ত করবায় যে আমি জিন্দেগির পয়লা ফজরর নমাজ কজা করিয়ার, আল্লাহু আকবার। ফজর, জুহর, আসর, মাগরিব, এশা, বিতির কজা অইলে আইজকুর নমাজ শেষ। কাইল আবার নমাজ পড়িতে পয়লা নিয়ত করিও, কারণ নদী এক বাড়ি ভাঙ্গিয়া লেগি বাদর বাড়ি পয়লা অই যায়। আইজকুর নমাজ শেষ, কাইলকুর নমাজ আবার পয়লা, পয়লা, পয়লা নিয়ত করি নমাজ আদায় করবায়। ইশরাক, চাশত, তাহাজ্জুদ, নফল নমাজ আদায় করিও। সজরার তলে নাম লেখা জাগা পাইবায়, যার যারে নাম লিখলে বুজুর্গর নামাজ পড়িয়া দোয়া করো। আরো জরুরি আছে, কুনু মানষে, কুনু মুরব্বি অকলে ফুয়ার বউয়ালা বেটিন, বউয়ালা বেটায় বুড়া মানুষ বয়স অইছে, ফুয়া ফুড়ি বিয়া, ফুয়া বিয়া দিছো, আর ফুয়ার বউ দিন, তান আতে পায়ে ধরিয়া খেদমত লইছে, ইতা বিয়া তালাক অই গেছে। কারণ বেটিন্তরে বানাইছে আল্লায়, নেশাল এবার শয়তানর রশি। হো অনো, বেটিন জাত বড় কারেন্ট, ই কারেন্ট ধরলে মরবা, এমনে ইনে মরতায় নায়। হো বেটিন হো অনো, লিপস্টিক লাগাইয়া লাল উন্না দিয়া বেলকি দিব অনো, অনো ভালো, ও কইবো, "ও লাল দুপাট্টি ওয়ালে তেরে নাম তো বাতা।" এমন বেলকি দিব, শেষ অই যাইবায়। ওদিকে হো অনো 3 মাইল দূরই তা বড় নাচিবায়। শয়তান মানুষ বুড়া অয়, মন বুড়া অয় না। শয়তানে দাগা দিব, বেটি হো দূরই তা অন থাকি খালি অত কারেন্ট। আল্লায় বানাইছো কারেন্ট দিয়া। গতিকে আল্লার ওয়াস্তে কইয়ার, আপনে যারা বিয়া ইলা করছে, ইলা বেটিন্তরে ফুয়ার বউ সওয়া করছে, বিয়া তালাক অই গেছে। আর নিজর ফুড়ি জোয়ান ফুড়ি অই গেছে, তাইর গতরো আত দিছো, শরীলো আত দিছো, তুমার সেবায়, তাই তুমার খেদমত করছে, অতা ইতা শেষ, ইতা বিয়া শেষ অই গেছে। খেয়াল রাখি, ইতা করিও না, যারা কইছো, করছো, ইতা শেষ। আর কুনু কুরআন হাদিসে কিচ্ছু অইতো না, জিন্দেগি ভর জিনা অইতেও থাকবো, আর ওরাও থাকবো। এর ফল নাই কারণ। গতিকে আর এই বেজাল করিও না খাও। আর ফুয়ার বইন দিয়া, দেওর দিয়া দিও না, দেওর ইগু বড় ডাকাইত। গতিকে ইগুর গেছেও দিও না, না আরো 12টা বাজাই দিব। খেয়াল রাখিও ইটা, দোয়া করো। তো আল্লাহ সারা উম্মতর লাগি দোয়া করিও, দিন বেদিন সব হেদায়েত করউক আল্লাহ, বেদিনরে আমরা হেফাজত করউক। রমজান মাস পিকনিক আল্লাহ, বাচ্চাদের হেফাজত, আমরা সব হেফাজত আল্লাহ। দিন এই যে উসিলে আমরা ইনো আইছি, জলসার এই ঈদগার মাঠে আর বহুতর জরুরত, প্রত্যেক উম্মতর জরুরত, পুরা কায়নাতর জরুরত, আল্লাহ সব পুরা করি দিও মওলা। আর দোয়া করতে একলা নিজর খালি দোয়া করিও না, যা সবর লাগি দোয়া করিও। নবীজি উম্মতি উম্মতি কয়, আমার বাবা খালি কম কইয়া গেছে, ওদের সবর লাগি দোয়া করিও। আর দরবার ছাড়ো তাও। আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা। বিরাহমাতিকা ইয়া আরহামার। এখান জিনিস মনো পড়ছে কই, উজু করতে আমরা বদরের একটা সমস্যা অইছে। আগে পেশাব পায়খানা আছিল মানষর, অউ মুরতাদিনর তলে আনা বাঁশ বাজারর সিবানা গুয়া দিওর খোলা বিলর সিবো। হিনো গেলা ডেলা তিনটা দিলা, এক বদনা কাম অইগেলো। এখন ঘরো আইয়া বেজা বেজা লাগে। আগে পাক না আগে নমাজ কও। আগে পাক না আগে নমাজ। তো লেট্রিনো গিয়ালে অনো বালতি এগু থইলায় আর দুই এগু থইলায়। টেপ এগু, বালতি মগিও মাটিত থইছো। বউত মগর খোড়া নাই। ওগুদি ইস্তিঞ্জা করতে যা পাক অইতো নায়। ইটা খেয়াল রাখিও ইটা।